ރިޔާޟުއްޞާލިޙީން. ލިޔުއްވީ އަލްއިމާމު އަބޫ ޒަކަރިއްޔާ ޔަޙްޔާ ބުން ޝަރަފު އައްނަވާވީ. ތަރުޖަމާ އަޙްމަދު ފާރޫޤް މުޙައްމަދު. بسم الله الرحمن الرحيم. ބާބު 361. ބޮޑު ރޯގާއެއް ފެތުރިފައިވާ ރަށަކަށް ގޮސް އައިސްވުމަކީ މަކްރޫހަ ކަމެއްކަން ނަންގަނެވޭ ބާބު. މި ބާބުގާ ބަޔާންކުރެވިފައިވާ ކަންތައްތަކުގެ ތެރޭގާ، ރަށެއްގާ އަވަހަށް ފެތުރޭ ބާވަތުގެ ނުރައްކާތެރި ރޯގާއެއް ފެތުރިފައިވާ ހިނދު، އެ ރޯގާ ނުޖެހި ތިބި މީހުން ބަލިން ސަލާމަތްވުމުގެ ނިޔަތުގާ އެރަށް ދޫކޮށް އެހެން ރަށަކަށް ދިއުމަކީ، އަދި ބޭރު ރަށްރަށުގެ މީހުން އެރަށަށް އައުމަކީ ވެސް މަކްރޫހަ ކަމެއްކަން ބަޔާން ކުރެއްވުން ހިމެނެއެވެ. މާތް ﷲ ވަޙީ ކުރެއްވިއެވެ. أينما تكونوا يدرككم الموت ولو كنتم في بروج مشيدة. މާނައީ، އުސްވެގެންވާ ގަދަފަދަ ކިއްލާތަކެއްގެ ތެރޭގާ ތިޔަބައިމީހުން ތިބިކަމުގައި ވިޔަސް، ތިޔަބައިމީހުން ތިބި ކޮންމެ ތަނަކުން މަރު ތިޔަބައިމީހުން އަތުލާނެތެވެ. މާތް ﷲ ވަޙީ ކުރެއްވިއެވެ. ولا تلقوا بأيديكم إلى التهلكة. މާނައީ، އަދި ތިޔަބައިމީހުންގެ އަތްތަކުން ތިޔަބައިމީހުންގެ ނަފްސުތައް ހަލާކުގެ ތެރެޔަށް އެއްލާނުލާށެވެ. عن ابن عباس رضي الله عنهما أن عمر بن الخطاب رضي الله عنه خرج إلى الشام حتى إذا كان بسرغة لقيه أمراء الأجناد أبو عبيدة بن الجراح وأصحابه فأخبروه أن الوباء قد وقع بالشام. قال ابن عباس: فقال لي عمر: ادع للمهاجرين الأولين، فدعوتهم فاستشارهم وأخبرهم أن الوباء قد وقع بالشام، فاختلفوا، فقال بعضهم: خرجت لأمر ولا نرى أن ترجع عنه، وقال بعضهم: معك بقية الناس وأصحاب رسول الله صلى الله عليه وسلم، ولا نرى أن تقدمهم على هذا الوباء، فقال: ارتفع عني. ثم قال: ادع للأنصار، فدعوتهم فاستشارهم، فسلكوا سبيل المهاجرين واختلفوا كاختلافهم، فقال: ارتفعوا عني. ثم قال: ادع لي من كان هاهنا من مشيخة قريش من مهاجرة الفتح، فدعوتهم فلم يختلف عليه منهم رجلان، فقالوا: نرى أن ترجع بالناس ولا تقدمهم على هذا الوباء. فنادى عمر رضي الله عنه في الناس: إني مصبح على ظهري، فأصبحوا عليه. فقال أبو عبيدة بن الجراح رضي الله عنه: أفرارا من قدر الله؟ فقال عمر رضي الله عنه: لو غيرك قالها يا أبا عبيدة. وكان عمر يكره خلافه. نعم، نفر من قدر الله إلى قدر الله. أرأيت لو كان لك إبل فهبطت واديا له عدوتان، إحداهما خصبة والأخرى جدبة، أليس إن رعيت الخصبة رعيتها بقدر الله، وإن رعيت الجدبة رعيتها بقدر الله؟ قال: فجاء عبد الرحمن بن عوف رضي الله عنه وكان متغيبا في بعض حاجتي، فقال: إن عندي من هذا علما، سمعت رسول الله صلى الله عليه وسلم يقول: إذا سمعتم به بأرض فلا تقدموا عليه، وإذا وقع بأرض وأنتم بها فلا تخرجوا فرارا منه. فحمد الله تعالى عمر رضي الله عنه وانصرف. متفق عليه. މާނައީ، މާތް ﷲ ގެ ދެބަފައިކަލުންނަށް ރުއްސުންލެއްވި ޢައްބާސުގެފާނުންގެ ދަރިކަލުން ޢަބްދުﷲގެ ކިބައިން ރިވާވެގެންވެއެވެ. އެކަލޭގެފާނު ވިދާޅުވިއެވެ. މާތް ﷲ އެކަލޭގެފާނަށް ރުއްސުންލެއްވި ޢުމަރުގެފާނު އެކަލޭގެފާނުންގެ ޚަލީފާކަމުގާ ޝާމްކަރަޔަށް ދަތުރުފުޅެއް ކުރެއްވިއެވެ. އެކަލޭގެފާނު ޝާމްކަރަޔާ ވަރަށް ކައިރީގާވާ ސަރްޢު ނަމަކަށް ކިޔުނު ރަށާ ހަމަޔަށް ވަޑައިގެންނެވުނު ތަނާ، ޝާމްކަރާގާ ތިއްބެވި އިސްލާމީ ލަޝްކަރުތަކުގެ ވެރީން ކަމުގައިވާ މާތް ﷲ އެކަލޭގެފާނަށް ރުއްސުންލެއްވި އަބޫ ޢުބައިދަތު ބުނުލް ޖައްރާޙާއި، އެކަލޭގެފާނުގެ އަރިހުގާ ތިއްބެވި އިސްބޭކަލުން ޢުމަރުގެފާނާ ބައްދަލުކުރެއްވިއެވެ. އަދި ޝާމް ކަރާގާ ވަބާގެ ބޮޑު ރޯގާއެއް ފެތުރިފައިވާ ކަމުގެ ޚަބަރު އެކަލޭގެފާނަށް އެރުވިއެވެ. ޢައްބާސްގެފާނުގެ ދަރިކަލުން ވިދާޅުވިއެވެ. ތިމަންނާޔަށް ޢުމަރުގެފާނު ވިދާޅުވިއެވެ. މުހާޖިރުންގެ ތެރޭގާ ހިމެނިލައްވާ ޤިބުލަ ބަދަލުކުރެއްވުމުގެ ކުރިން ހިޖުރަ ކުރެއްވި ބޭކަލުން ތިމަން ކަލޭގެފާނުގެ އަރިހަށް އެއްކޮށްދެއްވާށެވެ. ފަހެ ތިމަންނާ އެބޭކަލުންނަށް ދެންނެވީމެވެ. ފަހެ އެކަލޭގެފާނު އެބޭކަލުންގެ އަރިހުން މަޝްވަރާއަށް އެދިވަޑައިގަތެވެ. އަދި ޝާމް ކަރާގާ ނުރައްކާތެރި ވަބާއެއް ފެތުރިފައިވާ ކަމަށް އެބޭކަލުންނަށް ޚަބަރު ދެއްވިއެވެ. ފަހެ އެބޭކަލުންގެ ރައުޔު ތަފާތުވިއެވެ. ބައެއް ބޭކަލުން ވިދާޅުވޫއެވެ. ކަލޭގެފާނު ރަށުން ނުކުމެވަޑައިގަތީ މުހިއްމު ބޭނުންފުޅެއްގައެވެ. އެހެންވީމާ، އެނބުރި ވަޑައިގަތުން ރަނގަޅުވާނެ ކަމަކަށް އަޅުގަނޑުމެން ނުދެކެމުއެވެ. އަނެއްބައި ބޭކަލުން ދެންނެވޫއެވެ. ކަލޭގެފާނުގެ އަރިހުގާ މީސްތަކުން ކުރެ އެތައް ބަޔަކާއި، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަޞްޙާބުން ކުރެ ގިނަ ބޭކަލުންތަކެއް ތިއްބެވުމާއެކު، އެ އެންމެ ބޭކަލުންނާގެން މިފަދަ ވަބާއެއް ފެތުރިފައިވާ ތަނަކަށް ވަޑައިގަތުން ރަނގަޅު ކަމަކަށް އަޅުގަނޑުމެންނަކަށް ނުފެނެއެވެ. ފަހެ އެކަލޭގެފާނު ވިދާޅުވިއެވެ. އެންމެ ރަނގަޅެވެ. ތިޔަ ބޭކަލުން ވަޑައިގަންނަވާށެވެ. ޢައްބާސްގެފާނުގެ ދަރިކަލުން ވިދާޅުވިއެވެ. ދެން އެއަށްފަހު އެކަލޭގެފާނު ވިދާޅުވިއެވެ. އަންޞާރިއްޔަ ބޭކަލުން ތިމަން ކަލޭގެފާނުގެ އަރިހަށް އެއްކޮށްދެއްވާށެވެ. ފަހެ ތިމަންނާ އެބޭކަލުންނަށް ދެންނެވީމެވެ. ފަހެ އެކަލޭގެފާނު އެބޭކަލުންގެ އަރިހުން މަޝްވަރާއަށް އެދިވަޑައިގަތެވެ. ފަހެ އެބޭކަލުން ވެސް މުހާޖިރުންނެކޭ އެއްގޮތަށް ޚިޔާލު ހުށައެޅުއްވިއެވެ. އަދި މުހާޖިރުންނެކޭ އެއްފަދައިން ދެބަސްވެ ލެއްވި އެބަހީ އެބޭކަލުންނެކޭ އެއްގޮތަށް ދެ ޚިޔާލު ހުށައެޅުއްވިއެވެ. ފަހެ އެކަލޭގެފާނު ވިދާޅުވިއެވެ. އެންމެ ރަނގަޅެވެ. ތިޔަ ބޭކަލުން ވަޑައިގަންނަވާށެވެ. ޢައްބާސްގެފާނުގެ ދަރިކަލުން ވިދާޅުވިއެވެ. ދެން އެއަށްފަހު އެކަލޭގެފާނު ވިދާޅުވިއެވެ. މުހާޖިރުން ކުރެ މައްކާ ފަތަޙަވުމަށްފަހު ހިޖުރަ ކުރެއްވި ޢުމުރުފުޅުން ދޮށީ ބޭކަލުން ތިމަން ކަލޭގެފާނުގެ އަރިހަށް އެއްކޮށްދެއްވާށެވެ. ފަހެ ތިމަންނާ އެބޭކަލުންނަށް ދެންނެވީމެވެ. އެކަލޭގެފާނު އެބޭކަލުންގެ އަރިހަށް މަޝްވަރާއަށް އެދިވަޑައިގަތެވެ. ފަހެ އޭގެ ތެރެއިން ދެ ބޭކަލެއްގެ ރައުޔު ތަފާތެއް ނުވެއެވެ. އެ އެންމެ ބޭކަލުންމެ ދެންނެވިއެވެ. އަޅުގަނޑުމެންނަށް ފެންނަނީ މީސްތަކުންނާގެން ކަލޭގެފާނު އެނބުރި ވަޑައިގަތުމެވެ. މިފަދަ ބޮޑު ރޯގާއެއް ފެތުރިފައިވާ ތަނަކަށް އެބައިމީހުންނާގެން ވަޑައި ނުގަތުމެވެ. ފަހެ މީސްތަކުންގެ މެދުގާ ޢުމަރުގެފާނު އިޢުލާނު ކުރެއްވިއެވެ. ފަތިސްވުމުން އެނބުރި މަދީނާޔަށް ވަޑައިގަތުމަށްޓަކާ ތިމަން ކަލޭގެފާނު ސަވާރުވެ ވަޑައިގަންނަވާ ހުށީމެވެ. ފަހެ ތިޔަބައިމީހުން ވެސް ފަތިހަށް ތައްޔާރުވާ ހުށިކަމެވެ. ފަހެ މާތް ﷲ އެކަލޭގެފާނަށް ރުއްސުން ލެއްވި އަބޫ ޢުބައިދަތު ބުނު ޖައްރާޙު ޢުމަރުގެފާނަށް ދެންނެވިއެވެ. ކަލޭގެފާނު ތިޔަ ވަޑައިގަންނަވަނީ ﷲގެ މިންވަރުފުޅަށް ފިއްލަވަން ކަމަށްތޯއެވެ؟ ޢުމަރުގެފާނު ވިދާޅުވިއެވެ. އޭ އަބޫ ޢުބައިދާއެވެ. ތިޔައީ ކަލޭގެފާނު ނޫން އެހެން ބޭކަލަކު ވިދާޅުވި އެއްޗެއް ނަމަތާއެވެ. އެބަހީ، ގިނަ ބައެއްގެ ރައުޔާ ޚިލާފުވީ ކަމަށްޓަކާ އެހެން ބޭކަލަކު ވިދާޅުވި އެއްޗެއް ނަމަ، އެ ބޭކަލަކަށް ޢުޤޫބާތް ދެއްވީމުހެވެ. އިބުނު ޢައްބާސް ވިދާޅުވިއެވެ. ޢުމަރުގެފާނު އެކަލޭގެފާނާ އެބަހީ އަބޫ ޢުބައިދަތުގެފާނާ ދެބަސްވެ ވަޑައިގަތުމަށް ރުހިވަޑައެއް ނުގަންނަވައެވެ. ދެން ވިދާޅުވިއެވެ. އާދޭހެވެ. އަޅުގަނޑުމެން މިދަނީ ﷲ މިންވަރު ކުރެއްވި ކަމަކުން ސަލާމަތްވުން އެދި ތިބެ، ﷲ މިންވަރު ކުރެއްވި ކަމެއް ލިބިގަތުމަށެވެ. ނިކަން ވިދާޅުވެ ބައްލަވާށެވެ. ކަލޭގެފާނުގެ މިލްކުގާ ޖަމަލުތަކެއް ހުރެ، އެތަކެއްޗާގެން ކަލޭގެފާނު ވާދީއަކަށް ފައިބަންނަމުއެވެ. އެ ވާދީގެ އެއްފަރާތުގާ ވަނީ ނުހަނު ތާޒާ ފެހިކަން ގަދަ ވިނަ ހެދިފައެވެ. އަދި އަނެއް ފަރާތުގާ ވާ ބިންގަނޑު ވަނީ ހަނަފަސްވެފައެވެ. އަޅެ ފަހެ ކަލޭގެފާނު އެ ތާޒާ ވިނަ ހެދިފައިވާ ބިމުގާ ކަލޭގެފާނުގެ ޖަމަލުތައް ހުއި ހައްޕަވައިފިނަމަ، އެއީ ﷲ މިންވަރު ކުރެއްވި ގޮތާ އެއްގޮތަށް ކުރެވުނު ކަމެއް ކަމުގާ ނުވާނެތޯއެވެ؟ އަދި ހަނަފަސް ބިމުގާ ޖަމަލުތައް ހުއި ހައްޕަވައިފިނަމަ، އެއީ ވެސް ﷲ މިންވަރު ކުރެއްވި ގޮތާ އެއްގޮތަށް ކުރެވުނު ކަމެއް ކަމުގާ ނުވާނެތޯއެވެ؟ ފަހެ މި ވާހަކަ ދެކެވުނު ތަނާ، މާތް ﷲ އެކަލޭގެފާނަށް ރުއްސުން ލެއްވި ޢަބްދުއްރަޙްމާނު ބުނު ޢައުފުގެފާނު އެތަނަށް ވަޑައިގަތެވެ. އެކަލޭގެފާނު ބޭނުންފުޅެއްގާ އެއްފަރާތަކަށް ވަޑައިގެންނެވުމުން މަޝްވަރާގާ ބައިވެރިވަޑައިނުގެންނެވުނީއެވެ. ފަހެ އެކަލޭގެފާނު ވިދާޅުވިއެވެ. މިކަމުގާ އަޅުގަނޑަށް އެއްޗެއް އެނގިފައިވެއެވެ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވީތީ އަޅުގަނޑު އަޑުއެހީމެވެ. ޙަދީޘް ކުރެއްވިއެވެ. ރަށެއްގާ ވަބާ ބަލިމަޑުކަން ފެތުރިފައިވާ ޚަބަރު ތިޔަބައިމީހުންނަށް ލިބިއްޖެނަމަ، އެރަށަކަށް ތިޔަބައިމީހުން ނުވަންނާށެވެ. އަދި ތިޔަބައިމީހުން ތިބި ރަށެއްގާ އެ ބަލި ފެތުރިއްޖެނަމަ، އެކަމުން ސަލާމަތްވުމަށްޓަކާ ތިޔަބައިމީހުން އެރަށަކުން ނުނިކުންނާށެވެ. ފަހެ ޢުމަރުގެފާނު ﷲ އަށް ޙަމްދު ކުރައްވާ މަދީނާޔަށް އެނބުރި ވަޑައިގަތެވެ. وعن أسامة بن زيد رضي الله عنهما عن النبي صلى الله عليه وسلم قال: إذا سمعتم الطاعون بأرض فلا تدخلوها، وإذا وقع بأرض وأنتم فيها فلا تخرجوا منها. متفق عليه. މާނައީ، މާތް ﷲ އެ ދެބަފައިކަލުންނަށް ރުއްސުން ލެއްވި އުސާމަތުގެފާނުގެ ދަރިކަލުން ޒައިދުގެފާނުގެ ކިބައިން ރިވާވެގެންވެއެވެ. އެކަލޭގެފާނު ވިދާޅުވިއެވެ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވިއެވެ. ރަށެއްގާ ޠާޢޫނު ބަލި ފެތުރިފައިވާ ޚަބަރު ތިޔަބައިމީހުންނަށް ލިބިއްޖެނަމަ، ފަހެ ތިޔަބައިމީހުން އެރަށަކަށް ނުވަންނާށެވެ. އަދި ތިޔަބައިމީހުން ތިބި ރަށެއްގާ އެ ބަލި ފެތުރިއްޖެނަމަ، ތިޔަބައިމީހުން އެރަށަކުން ނުނިކުންނާށެވެ.